친구에게 오랜만에 연락이 왔다. 뜬금없이 바다를 보여달라고 했다. 직접 가서 보면 될 걸 굳이 보여달라고 했다. 워낙 감수성이 풍부한 친구라 그냥 알았다고 했다. 그래서 바다를 만들기로 했다. 요즘 금손이라는 소리를 자주 듣는다. 근데 난 아직 금손이 아니다. 아직은 동손 정도? 열심히 하다 보면 언젠가 은손 정도로 업그레이드 되는 날이 있겠지. 이번 도안은 각도가 중요하기 때문에 다이어트 시작 전 마지막 야식 메뉴를 고르듯 신중하게 도안을 그려준다. 오랜만에 연락 온 친구는 항상 이렇게 뜬금없이 찾아온다. 그래도 밉지 않은, 오랜만에 봐도 어색하지 않은 그런 친구다. 완성된 도안을 잘라준다. 밤바다를 만들 유리를 골랐다. 이 유리 자르는 소리와 손맛이 참 좋다. 그나저나 친구 녀석은 또 무슨 바람이 불어 밤바다가 보고 싶었을까? 밤엔 잘 보이지도 않는데. 유리를 천천히 아주 잘 잘라서 유리 가는 시간이 엄청 줄었다. 근데 유리를 몇 번 떨어뜨려 깨뜨리는 바람에 도루묵이 되었다. 동테이프 감는 시간은 소리도 안 나고 손맛도 없고 시간도 안 가고 제일 지루하고 힘들다. 경사가 어정쩡한 오르막길 같다. 이제 납땜 시간. 내리막길이다. 각도를 잘 맞추고 움직이지 않도록 임시로 테이프를 붙인다. 파란 바다 위에 밤하늘을 올린다. 뒤쪽엔 반짝반짝 별을 걸어줄 그리드를 만들어준다.
작은 유리배도 만들어준다. 깨끗이 세척하고 부식액을 발라준다. 각도가 어긋나지 않고 아주 잘 맞아떨어졌다. 누가 있는지 정말 깨끗하게 납땜이 되었다. 유리배를 띄우기 위해 바다에 물을 부어준다. 물이 새지 않도록 꼼꼼하게 작업했다. 유리배가 뜰 수 있을까? 뜬다. 근데 배의 면적에 비해 너무 무겁다 보니 거의 가라앉다시피 했다. 스티로폼도 붙여보고 수수깡도 붙여보고 별짓 다 해봤는데 불가능하다 싶어 아쉽지만 불을 켜보고 작별을 했다. 캔들을 나르는 유리배였는데 안녕. 다음엔 잠수함으로 태어나렴. 종이로 배를 만들기로 했다. 마지막으로 뒤쪽 그리드에 별을 달아준다. 완성되었다. 뻔뻔스런 내 친구가 보여달라고 했던 바다. 근데 친구는 아직 오지 않았다. 어디 좀 들렀다 오느라 늦는다고 했다. 아직 밤이 되지 않았으니 천천히 오겠다고 했다. 밤이 되어 도착한 친구는 오자마자 또 뻔뻔하게도 종이배를 장밋빛으로 바꿔달라고 했다. 친구는 밤하늘에 달아줄 노란 달을 가져왔다. 모양이 예뻐질 때까지 기다렸다 가져오느라 늦었다고 했다. 매번 어른이 되려고 할 때마다 한 번씩 찾아오는 오랜 친구. 천천히 어른이 돼도 괜찮다며 조만간 또 놀러 오겠다고 했다.